주인과 마지막이 될 수도 있음을 직감한 녀석은 구급차를 뒤쫓기 시작합니다. 집에서 의식을 잃고 쓰러졌던 리트리버의 주인. 녀석은 필사적으로 함께 타려 하지만 안타깝게도 규정상 제지당하고 맙니다. 꼬리를 흔들며 애교를 부려도 희망의 문은 매정하게 닫혀버리고, 하지만 절망도 잠시, 녀석이 시동을 걸기 시작합니다. 포기하는 대신 자신의 네 발로 직접 뛰는 것을 선택한 것이죠. 잠시 후 구급대원은 놀라운 광경을 목격하게 되는데요. 리트리버가 구급차보다 먼저 도착해 있었던 겁니다. 녀석은 입구까지 주인을 필사적으로 에스코트했지만 병원에서도 출입을 허락하지 않았습니다. 결국 할 수 있는 건 단 하나뿐. 주인을 그 자리에서 계속 기다리는 것.